নমস্কার, দি রিপোর্টে স্বাগত। লোকসভা নির্বাচন মিটে গেছে প্রায় এক মাসেরও বেশি সময় পার, তবে শিল্পাঞ্চলের বুকে এখনো গন্ডগোল অব্যাহত। রাতের অন্ধকারে স্থানীয় এক যুবককে মারধর করার অভিযোগ উঠল তৃণমূল নেতার ভাই ও তার দলবলের বিরুদ্ধে। ব্যারাকপুরের বুড়িবাজার এলাকার ঘটনা। সূত্রের খবর, তৃণমূল নেতা নওসাদের ভাই সাদ্দাম খান নিজের পরিবারকে নিয়ে বাড়ি ফেরার সময় তখনই ওই অঞ্চলের বাসিন্দা দিলীপ প্রামাণিক নামে ওই যুবক সাদ্দামের ওপর হামলা চালালে নিজের পরিবারকে বাঁচাতে পাল্টা প্রত্যাঘাত করে সে। চিৎকারের শব্দ শুনে স্থানীয়রা ঘটনাস্থলে এসে পৌঁছানোর আগেই এলাকা ছাড়ে সাদ্দাম। গুরুতর আহত অবস্থায় দিলীপকে উদ্ধার করে প্রথমে ব্যারাকপুরের একটি বেসরকারি হাসপাতাল ও পরে সাগর দত্ত মেডিকেল কলেজ হাসপাতালে নিয়ে যাওয়া হলে সেখানেই চিকিৎসাধীন রয়েছেন তিনি। ঘটনা প্রসঙ্গে কি জানাচ্ছেন ওই অঞ্চলের কাউন্সিলর রবীন ভট্টাচার্য, শুনবো। এটা একটা দুর্ঘটনা আমি শুনেছি, আমি তো দেখিনি যে অন্য কেউ আর কি ওই ছেলেটিকে উত্ত্যক্ত করেছিল। তা সাদ্দাম তার বউ বাচ্চাকে নিয়ে যখন ফিরছিল তখন ওই যুবকটি অপুত্তস্ত অবস্থা ছিল, তাই সেই অবস্থায় ভেবেছিল বুঝি ওদেরই সাথে এও ছিল। এই হিসাবে একটা গণ্ডগোল হয় এবং একটা মারধরের সৃষ্টি। কী করে ও ওই ছোটোখাটো ব্যবসা করে। আপনার দল করে? দল দেখুন, এখন তো পশ্চিমবঙ্গে সবাই তৃণমূল কংগ্রেস করে। কে দল করে কে দল করে না এটা বলাটা খুব, ছেলেকে ফেলে মারবে না, ব্যাপারটা হয়ে গেছে ও আর কি মারতে গেছিল, তখন তার বউ বাচ্চাকে বাঁচানোর জন্য এরকম একটা ঘটনা। তবে ঘটনায় যার বিরুদ্ধে মূলত মারধরের অভিযোগ উঠছে অর্থাৎ সাদ্দাম খান, তার স্ত্রী কি অভিযোগ করলেন শুনবো। मैं तो रात में सुबह ड्यूटी जाती हूँ, रात में आती हूँ। मेरा हस्बैंड मेरे को डेली लेने और छोड़ने जाता है। चाहे तो आप लोग सीसीटीवी वहाँ का स्टेशन का देख सकते हैं। मेरा हस्बैंड हमको लाने गया था। हम बैरकपुर स्टेशन 11:15 में उतरे हैं, 11:15 के बीच में हम उतरे। मेरा हस्बैंड हमको लेने आया है। हम लोग लेके हम अपने हस्बैंड के साथ पीछे गाड़ी में बैठे हुए हम लोग आ रहे थे, तो क्या हुआ, अचानक से झगड़ू जो बोल के है दिलीप प्रमाणिक, ठीक है, वो ऐसे रॉड लेके वर्धमान तालाब के पास ऐसे खड़ा हो गया था। उसके हाथ में एक स्टील का रॉड था, इतना बड़ा, ठीक है, स्टील का रॉड था। तो हम उसको अपने हस्बैंड को बोला कि स्टील का रॉड है लेके खड़ा है, किसके लिए खड़ा है? तो एक काम करो, इससे कोई बातचीत करना नहीं है, इसके पास से गाड़ी घुमा लो, इससे कोई बातचीत। तो मेरा हस्बैंड गया कि उसके बगल से गाड़ी घुमा लिया। गाड़ी घुमा के हम लोग आगे जा रहे हैं तो वो पीछे से गाड़ी लेके चेस करते हुए हम लोग के पीछे दौड़ा है। गाड़ी लेके दौड़ के हम लोग के सामने आके मेरा हस्बैंड के सामने आके बुरा है गाली गुप्ता देने लगा। अब गंदा गंदा गाली तो मैं आपके सामने दे नहीं सकती। उसके मम्मी के ऊपर, उसके पापा के ऊपर, मेरे ऊपर देके गाली देने लगा कि तुम मेरा नाम देके पैसा कमा रहा। मेरा हस्बैंड बोला हम तुम्हारा नाम देके पैसा क्यों कमाएंगे, तुमको जो भी बोल रहे हैं उसको लाओ सामने लाके बोलो। तो हम उसको बोला, हम उतर गए गाड़ी से। हम बोला गाली मत देगा, गाली क्यों दे रहे हो, तुम तो जानते नहीं हो, हम लोग तो अपना घर से, हम तो अपना काम से आ रहे। मेरा हस्बैंड हमको लेके, तुम अभी इतना रात को रॉड लेके क्यों घूम रहा है? हम उसको बोला झगड़ू को कि तुम इतना रात को रॉड लेके क्यों घूम रहा है, किसको मारने का प्लानिंग है? तो हमको बोल रहा है कि हमको बोला ना मेरा हस्बैंड उसको मारने सेल्फ डिफेंस में, वो उसके ऊपर सेल्फ डिफेंस। आपके ऊपर कोई अगर बड़ा रॉड से अगर हाथ मारेगा, हाँ जानती हूँ मैं, वो एक एंटी सोशल क्रिमिनल एनडीपीएस खाया हुआ आदमी है। वो उसको আমরা তৃণমূলই করি, আমরা তো আমার ওর সাথে কিছু ছিলই না। খবর পেয়ে হাসপাতালে ব্যারাকপুর থানার পুলিশকে অভিযোগের ভিত্তিতে সাদ্দাম খানকে গ্রেপ্তার করেছে পুলিশ। আজ তাকে ব্যারাকপুর আদালতে তোলা হলে 10 দিনের পুলিশি হেফাজতের নির্দেশ দেয় আদালত। সুফল মজুমদার, দ্য রিপোর্ট, ব্যারাকপুর। সমস্ত খবরের আপডেট পেতে লাইক করে সাবস্ক্রাইব করুন দ্য রিপোর্ট চ্যানেলটি। সেই সঙ্গে বেল বাটন প্রেস করতে ভুলবেন না। আপনাদের একটা সাবস্ক্রিপশন আমাদের জন্য অত্যন্ত মূল্যবান। জয় হিন্দ।